예, 다시 찍습니다. 예, 이번에는 특별 게스트 뉴비창구님을 모셔왔고요. 저는 이제 초등학교 4학년 게임 못하는 잼이기 때문에 많은 구독 부탁드립니다. 방금 전에 엄마 때문에 영상이 잘려가지고 빠르게 말하니까 바로 시작하도록 하겠습니다. 뭐야, 안녕이 아니구나. 예, 안녕하세요. 다구리 뭔데? 다구리 뭔데? 다구리. 야, 다구리 뭔데? 야, 야, 어떤 사람이 나 다구리로 겁나 썼어. 뭐 축하합니다. 아, 이 자식 펜스 없고 어떻게 하지? 펜스다고? 아니, 너 펜스 없고 어떻게 하냐고. 아, 장난이고 빨리 시작하자. 뽀뽀뽀뽀삐뽀 바라바라 뽀삐뽀삐뽀. 영상 나초입니다. 구독해주세요. 이상하게 나초는 유튜브에 쓰니까 나초 못 봤었어요. 자, 들어갑시다. 저 따라오세요. 저쪽으로 갈 겁니다. 저쪽이 좀 맛있어 보여요. 예, 여기가 좀 맛있어 보이기 때문에 여기를 가서 좀 먹을 겁니다. 방금 전에 우리 엄마 쓰레기통 옮기는 소리였고요. 예, 이 소리는 무시하세요. 저는 예, 종이 못 들었는데요? 뭐라고? 아, 뭐야? 아, 방금 전에 렉 때문에 나 튕겼어. 나 이거 튕겼으면 바로 때려치고 클론들은 더 인더준 하러 가. 이거 총 한 가지도 못 먹었어. 나 수험 하나 있어. 오케이, 라이벌. 아, 라이벌. 야, 사람이 나 명. 그죠? 왜 싸우는데 왜 저한테 안 오세요? 아, 몰랐어요. 아니, 모르는 게 아니라 그냥 무시한 거 아닐까요? 아, 뭐야, 야, 시작하면 바로 싸워. 아, 샷건으로, 야, 굴러가서 샷건으로 싸워. 아니, 이거는 얘 AI가 뭔데? AI가 굴러가 있어. 근데 그건 아주 자연적인 것이기 때문에. 예, 님도 죽었어요? 아, 장갑판을 꼈어야 했는데 장갑판 끼기 귀찮아서 내가 죽어버렸어. 나랑 팀은 AI야. 나안 떴었냐? 왜 안 탔어요? 그 죽이려고 작정한 건 아니죠? 요요 나 죽인 이 얌체는 죽어. 나 어디 가는 거지? 오이. 도망가! 야, 도와줘. 밑에 있잖아. 밑에 있잖아. 빨리 와서 나 좀 도와줘. 아니면 나 바로 죽어. 너 뭐하냐? 안녕하세요. 제 친구가 그냥 빙빙 돌아서 잘 죽이려고 하고 있어요. 근데 아니, 가고 있잖아. 야, 여기가 안전해. 여기가 안전해. 살았다. 야, 땡큐. 나 방금 전에 왜안 돌아오지? 방금 전에 어떤 미친놈 때문에 죽을 뻔함. 미친놈이 아니라 그냥 플레이어인가? 어쨌든 나 죽을 뻔했는데 겨우 살았어. 좀 도망갈 수 있어서. 지금 무장 수환 먹으면 안 될 것 같거든? 무장 수환 먹으면 죽을 수도 있기 때문에 지금은 이대로 계속 한 거예요. 지금은 좀 위험해, 그건. 너 남의 거 총이라도 좀 빌렸어. 이거 썼어. 나 지금 이거 들고. 이거 계속 왜 이렇게 튕기지, 이거? 일단 렉이 좀 걸려갖고. 아니, 렉 걸리는 거 좀 짜증난다. 일단 우리 옥상으로 올라가서. 이럴 거면 옥상 가? 우리 옥상 가서 좀 보자. 밖에.
우주자자 우주자자. 야, 나 실수로 뛰어내림. 이걸 누구해? 야, 다시 올라간다. 내안에 올라가는 길이 어디였지? 안녕하세요. 제 친구는 UBTV가 아니라 오늘부터 금붕어입니다. 야, 나 따라와, 나 따라와. 나 여기, 저기 왜 나가세요, 그냥? 안녕하세요. 제 친구는 오늘부터 UBTV가 아니라 그냥 치킨이, 금붕어입니다. 아까 금붕어까지. 이거 닉네임 노랑이로 바꿀 거야. 이제부터 노랑이로 한답니다. 작전 지역으로 가면다. 이거 중요합니다. 갈까? 그래서 쟤 문을 따지면 낙하산 박살, 낙하산 하나 박살. 이렇게 하나 있어. 자, 컷. 오케이. 그 AI 있네. AI라고? 가스 탑을 아 너무야. 근데 공격을 AI가 아닌가? 그냥 멍청한 건가, 쟤? 뭐야, 이거? 다이아를 부셨거든. 근데 다이아 야, 부시면 이번한테 내가 문제 좋아. 생긴 것 같아. 이번한테 문제 생긴 것 같아. 됐다. 여기 있어. 야, 앉아. 누워. 내가 한번 볼게. 나 지금 너 설마. 야, 2번한테 가보자. 설마 2번 죽어가는 건 아니지? 아니 설마. 그거 아직 아니지. 살아있지? 아직 살아있냐, 그래도. 아 살아있네. 야, 저기 있어. 핀 찍는 곳에 저기 있었어. 오케이. 저기 있었어. 응. 하나. 저거 아쉽네. 뭐 죽는 줄 알았네요. 잠깐만, 나 장갑판 좀. 장갑판 다 뜯었어. 내가 몇 대를 맞추고 했거든. 야, 너 그거 좀 줘봐. 너 총 좀 줘봐. 밑으로 내려와서. 너가 쓴 이거? 노란색 총 좀 줘봐. 나 배율 달린 거 좀 쓰자. 대신 나 샷건 줄게. 이거? 오케이. 나 이걸로 조작 좀 한다. 조작이 될 줄. 오케이 넣었어. 야 노란색. 저쯤에 저기 있어요. 저쯤에. 지역을 재확인한다. 테르밋. 일단 우리가 제일 위에 있어. 일단 옥상에서 존버 타는 게 나을 것 같은데? 이제 나왔어. 누구? 이쪽에 나왔으면 집안에 창문으로 들어갔어. 야야야야 밑으로 동. 나 좀 살려줘. 나 방금 전에 스나이퍼 봤어. 스나이퍼. 거기서 너무 힘들게 맞았던 것 같아. 괜찮? 근데 우리 일단 어디서 들어가는 게 안전할 것 같은데. 그러자. 일단 그래. 야야야 밑에 적. 나이스. 야야야 너 이번에 빛을 발했다. 내 장갑판 안 꼈으면 우리 둘 다 죽었어. 인정? 인정. 아니면 말고. 내가 총 단결정할게. 야, 나 죽는 줄 알았다. 야, 땡큐. 너 나중에 죽으면 내가 도와줄게. 이거 진짜 대박이었다. 방금 전에 내가 야, 장갑을 딱 원이 깼다며. 바뀌었어? 야, 원이 바뀌었어? 원이 빨리 내려. 망했어. 아니야. 내려가? 아직은 내려갔어, 괜찮아. 이쪽에 저기 있어. 야, 이거 오는데? 차 있어, 빨리 와. 일단은 내려가. 지도 봐. 나 먼저 원하는 집 찾았어. 야, 서울도. 자, 컷.
나 진짜 위험했어. 내가 도와줬다. 내가 도와주겠지? 응. 뭐지? 뭐야? 레이트 걸리네. 야, 이거 부셔. 아, 부시지 마봐. 아직은 들키면 안 되니까 지금 부시지 마. 지금 부시면 안 돼. 지금 부시면 촉소리 때문에. 지역을 제공해달라. 잠깐. 제대로. 야, 나 어때? 내 실력 어때? 내 실력. 왜 부셨지? 야, 그래도 나 덕분에 1등 했잖아. 그리고 나도 구해주고. 맞아. 이걸로 우리의 승리다, 이걸로. 안녕하세요. 이번 영상은 이걸로 마무리입니다. 다음 영상은 좀 이따 올라올 테니까 좀만 기다려보세요. 그리고 어제는 휴무였습니다. 어제는 휴방이었습니다. 죄송하지만,